वेलकम बैक टू नायडू एग्जाम वारियर्स यूट्यूब चैनल इंकेवरैना मन चैनल ने सब्सक्राइब చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి అలాగే నా కోసం ఒక లైక్ చేయండి మీ ఫ్రెండ్స్ అందరికీ కూడా షేర్ చేయండి మనకి ఎస్ఎస్సి సిజిఎల్కి సంబంధించి అయితే మొన్నటి నుంచి ఎగ్జామ్స్ అయితే జరుగుతున్నాయి అయితే ఈ రోజు జరిగినటువంటి ఫస్ట్ షిఫ్ట్ లో వచ్చినటువంటి జీకే మెమరీ బేస్డ్ క్వశ్చన్స్ అయితే ఈ యొక్క సెషన్ లో ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది అలాగే ఈ షిఫ్ట్ నుంచి ఇక నుంచి జరిగే అన్ని షిఫ్ట్లను కూడా నేనైతే ప్రతి రోజు కూడా అనాలసిస్ అయితే ప్రోగ్రామ్ అయితే పెట్టడం జరుగుతుంది सो प्रति यूटिलाइज చేసుకోండి ओके क्वेश्चन चुदा ओके भारत రాజ్యాంగంలో బిరుదుల రద్దు గురించి తెలిపే అధికారణం ఏమిటని చెప్పేసి ఒక ప్రశ్న అయితే అడగడం జరిగిందండి బిరుదుల రద్దు బిరుదుల రద్దు గురించి తెలిపే అధికారణం ఏమిటంటే 18వ ఆర్టికల్ అండి నెంబర్ ఆఫ్ టైమ్స్ అయితే మనం చెప్పడం జరిగింది 18వ ఆర్టికల్ అనేది भारत రాజ్యాంగంలో బిరుదుల రద్దు గురించి అయితే మనకైతే వివరించడం అయితే జరుగుతుంది టైటిల్స్ అనేవి ఓకే నెక్స్ట్ గర్భా నృత్యాన్ని ఏ పండుగలో భాగంగా ప్రదర్శిస్తారు అనేది ఒక ప్రశ్న అయితే అడగడం జరిగిందండి గర్భా నృత్యం అండి గర్భా నృత్యము ఏ పండుగలో భాగంగా ప్రదర్శిస్తారని అయితే ఒక ప్రశ్న అయితే అడగడం జరిగిందండి అయితే దీనిని నవరాత్రి పండుగలో భాగంగా ప్రదర్శిస్తారండి నవరాత్రి పండుగ రోజు అయితే ఈ యొక్క గర్భా నృత్యాన్ని అయితే ప్రదర్శించడం జరుగుతుంది ఈ యొక్క గర్భా అనేది గుజరాతీ జానపద నృత్యమండి గుజరాతీ జానపద నృత్యము ఓకే నెక్స్ట్ చూద్దాం మరొక క్వశ్చన్ राष्ट्रपति रामनाथ कोविंद चेतुल मीदगा बी मुंजम्मा ये अवार्ड अंदुकुन्नारने तो प्रश्न अड़क जरिगिंदी इप्पुडु 2021लो राष्ट्रपति रामनाथ कोविंद चेतुल मीदगा बी मुंजम्मा अने व्यक्ति बी मुंजम्मा ओके बी मुंजम्मा को ये अवार्ड वे 2021లో पद्मश्री अवार्ड वी पद्मश्री अवार्ड राव जी ट्रांसजेंडर अंडी कर्नाटक चंदन ट्रांसजेंडर मैं कलाकार मैं चुपचु ओके नेक्स्ट चुदा वर्नाक्युलर प्रेस एक्ट एपड़ी प्रश्न अड़क जरिंदी वर्नाक्युलर प्रेस एक्ट ని ఎప్పుడు తీసుకొచ్చారంటే బ్రిటిష్ ప్రభుత్వం 1878వ సంవత్సరంలో అయితే తీసుకురావడం జరిగిందండి 1878వ సంవత్సరంలో ఈ వర్నాక్యులర్ ప్రెస్ యాక్ట్ ని అయితే బ్రిటిష్ ప్రభుత్వం అయితే తీసుకురావడం జరిగింది అలాగే మరొక ఇంట్రెస్టింగ్ క్వశ్చన్ ఏంటంటే పాణిని అష్టాధ్యాయం దేనికి సంబంధించిందనేదో ప్రశ్న అడగడం జరిగిందండి పాణిని అష్టాధ్యాయం ఓకే ఈ పాణిని అష్టాధ్యాయం దేనికి సంబంధించిందంటే ఇది ఒక సంస్కృత గ్రామర్ అండి సంస్కృత వ్యాకరణము ఓకే సంస్కృత వ్యాకరణమే ఈ యొక్క పాణిని అష్టాధ్యాయం అనేదే మనం అర్థం చేసుకోవచ్చు నెక్స్ట్ మరొక చూద్దాం मालिक अंबर ये साम्राज्या चंदनवर तो प्रश्न अड़क जरिंदी मालिक अंबर मालिक अंबर ये साम्राज्या चंदन व्यक्ति प्रश्न अड़कते जी अच्छे ईन दक्कन प्रात अहमद नगर दक्कन प्रात अहमद नगर पेशवा अंडी अहमद नगर सुल्तानेट पेशवा ओके अहमद नगर लोनी दक्कन प्रांतम लोनी अहमद नगर सुल्तानेट पेशवा एवरंटे
अंबर मालिक अंडी अंबर मालिक ये साम्राज्य चंदन व्यक्ति प्रश्न अड़क जरूरी। ओके नेक्स्ट मर क्वेश्चन ओलंपिक्स संबंधी टू क्वेश्चन अच्छे राव जी क्वेश्चन एमो भारत देशा की मोदी गोल्ड मेडल ये संवस वने प्रश्न अलगे भारत देशा की मोदी मेडल तस्कोचे भारतीय महिवर मर प्रश्न अच्छे राव जी आ रेडो चुप्तान। ओके भारत देशा की फस्ट गोल्ड मेडल इन ओलंपिक्स ओके एपड़े 1928 संवसिंद फस्ट गोल मेडल एपड़े 1928 संवस इरव संवस ओलींस अमस्टर्डम अंडी अमस्टर्डम। ओके अमस्टर्डम एक्टे नेदरलैंड्स अंडी ओके नेदरलैंड्स जगह अमस्टर्डम ओलींस भारत देशा की तोलीगा 1928 संवस गोल मेडल अवे हाकी वी। ओके अलगे 1932 हाकी मन की गोल मेडल वे अलागे 1936 वो वरस मूड़ साल वो आ तर 40-44 जरग्लेदान विषय मन को 1948 गोल मेडल अच्छे भारत देशा राव जी हाकी अंत इवन ना हाकी अने भारत देशा की एंत पटेदोस अर्थम चुस्को। ओके नैक्स्ट चुदा अलागे भारत देशा संबंधी यह ओलींस संबंधी मर क्वेश्चन अड़गर ओलींस मेडल नाट ओन गोल मेडल तस्कोचना ओलींस मेडल तस्कोचना मोदी भारत महि ओके एवरंटे करण मल्लेश्वरी। ओके करण मल्लेश्वरी एपड़ती 2000 संवस ओली आस्ट्रेलिया आस्ट्रेलिया सिडनी जी। ओके सिडनी ओलींस भारत देशा चंदन मुख्य मन आंध्र प्रदेश चंदन अंतंटे मुख्य मन श्रीकाकुला चंदन करण मल्लेश्वर के अच्छे 2000 यह पथकम राव जी अलगे प्रस्तमें ढिल स्पोर्ट्स यूनिवर्सिटी वैस चांसलर पाचे विषय मन गमन। ओके नैक्स्ट चुदा HDI 2021 संबंधी मंची क्वेश्चन अंडी अटे CGL अटे आ लेवल्लो वच्चिन क्वेश्चन इदी HDI 2021 ర్యాంక్స్ కి సంబంధించి ఒక క్వశ్చన్ అండి మీకు అర్థమయ్యేటట్టు నేను చెప్తాను 2021 HDI ర్యాంక్ కి సంబంధించి ఉన్న క్వశ్చన్ అది ఎలా అడిగాడంటే భారతదేశానికి సరిహద్దు దేశాలకు సంబంధించింది అడిగాడండి భారతదేశానికి సంబంధించి సరిహద్దు దేశాలు అంటే ఒక నాలుగు దేశాలు అడిగాడంట ఆ దేశాలు ఏం అడిగాడు అనేది ఒకసారి మనం చూద్దాం। ఓకే శ్రీలంక అడిగాడంటండి అంటే వరుసక్రమం అడిగాడంట శ్రీలంక అలాగే మాల్దీవులు ఓకే అలాగే భూటాన్ అలాగే బంగ్లాదేశ్ ఓకే అయితే మాల్దీవులు అని కొంతమంది చెప్తున్నారు కొంతమంది ఏమో మయన్మార్ అని చెప్తున్నారు అంటే బర్మా। ఓకే సో इवे वीट प्रकार मन की वीट यांक्स मन वरस क्रम बहुत फस्ट मन चूसक श्रीलंक 73वा यांक अंडी अलगे मालदीव चूसक 90वा यांक अलगे भूटान चूसक 127वा यांक अंडी भूटान 127वा यांक अलगे बंग्लादेश 143वा यांक अंडी इंका मैं चुप्कना मयन्मार कदा मयन्मार वो 149वा ర్యాంక్ అండి। ఓకే మయన్మార్ వచ్చేసి 149వా ర్యాంక్ క్లియర్ దీని ప్రకారం అక్కడ ఉన్నటువంటి డేటా ప్రకారం అయితే మనం పెట్టుకోవాల్సి ఉంటది ఇండియా ర్యాంక్ ఒకవేళ అడిగితే 132 అండి ఎప్పటిది అంటే 2021 లిస్ట్ అని మీరు అర్థం చేసుకోండి। ఓకే
నెక్స్ట్ చూద్దాం. 1956 ఇండస్ట్రియల్ పాలసీకి సంబంధించి ఒక ప్రశ్న వచ్చిందండి. 1956లో అంట 1956 పారిశ్రామిక విధానము, పారిశ్రామిక విధానంలో ఎన్ని పరిశ్రమలు చేర్చబడ్డాయి అంటే గౌడ్ సెక్టార్కి పరిశ్రమలు చేర్చబడ్డాయంటే 17 పరిశ్రమలు అండి, 17 ఇండస్ట్రీస్ ఇన్ యాడెడ్ ఇన్ 1956 ఇండస్ట్రియల్ పాలసీ. ఓకే, నెక్స్ట్ చూద్దాం. ఆర్ద్రత అనగా నియమే అని ఒక ప్రశ్న అయితే అడగడం జరిగిందండి. ఆర్ద్రత, ఆర్ద్రత అంటే ఏం లేదండి, గాలిలో ఉండే తేమనే ఆర్ద్రత అంటారండి. గాలిలో ఉండే ఈ యొక్క తేమ శాతాన్ని, గాలిలో ఉండే తేమ శాతాన్ని ఆర్ద్రత అంటారండి. ఓకే, గాలిలో ఉండే తేమ శాతాన్ని ఆర్ద్రత అని అయితే పిలవడం జరుగుతుంది. నెక్స్ట్ చూద్దాం, మరొక క్వశ్చన్ ఏంటంటే హౌరా ఏ రైల్వే జోన్ పరిధిలోనికి వస్తుందని అయితే ఒక ప్రశ్న అయితే అడగడం జరిగిందండి. హౌరా విచ్ రైల్వే జోన్, హౌరా ఏ రైల్వే జోన్ పరిధిలోకి వస్తుందంటే ఈస్టర్న్ రైల్వే జోన్ అండి. ఈస్టర్న్ రైల్వే జోన్. ఓకే, నెక్స్ట్ మరొక చూద్దాం. నాగాలాండ్లో 2000వ సంవత్సరం నుండి ఏ పండుగను జరుపుకుంటున్నారు అనేది ఒక ప్రశ్న అయితే అడగడం జరిగిందండి. నాగాలాండ్లో 2000 సంవత్సరం నుండి ఏ పండుగను జరుపుకుంటున్నారంటే హార్న్బిల్ అండి, హార్న్బిల్ ఫెస్టివల్ అయితే జరుపుకుంటున్నారు. ఎప్పటి నుంచి అంటే 2000వ సంవత్సరం నుంచి జరుపుకుంటున్నారు. ప్రతి ఏట ఎప్పుడు జరుపుకుంటారంటే డిసెంబర్ నెలలో జరుపుకుంటారండి, డిసెంబర్ 1-10. ఓకే, నెక్స్ట్ చూద్దాం. ఛత్తీస్గఢ్లో వీర్ని అవార్డు 2021లో ఈ క్రింది వారిలో ఎవరికి వచ్చిందని అయితే ఒక ప్రశ్న అయితే అడగడం జరిగిందండి. 2021లో ఛత్తీస్గఢ్ మన పొరుగు రాష్ట్రము, ఛత్తీస్గఢ్ వీర్ని, ఓకే, 2021లో ఛత్తీస్గఢ్ వీర్ని అవార్డు ఎవరికి వచ్చింది అంటే ద్యుతి చంద్ అండి, ద్యుతి చంద్. ఓకే, ఈ షిఫ్ట్ వరకు కొద్దిగా స్విచ్చెస్ డల్ ఉన్నాయి, కొద్దిగా అడ్జస్ట్ అవ్వండి. ఓకే, నెక్స్ట్ సూర్ బహార్ అనే వాయిద్యంకి సంబంధించి ఒక ప్రశ్న అయితే వచ్చిందంట. నాకు క్వశ్చన్లో క్లారిటీ లేదు, నెక్స్ట్ షిఫ్ట్ చెప్పేటప్పుడు దాన్ని కూడా నేనైతే ఫైండ్ చేసి అయితే చెప్పడం జరుగుతుంది. ఈ షిఫ్ట్లో దాదాపు 15 క్వశ్చన్స్ వరకు అయితే నేనైతే చెప్పడం జరిగింది. ఇంకేమైనా క్వశ్చన్స్ మిస్ అయితే కనుక, మీలో ఎవరైనా ఈ షిఫ్ట్ రాస్తే కనుక ఆ యొక్క క్వశ్చన్ అండ్ ఆన్సర్స్ అయితే మీరు కామెంట్ చేయండి, నెక్స్ట్ షిఫ్ట్లో వాటిని కూడా నేనైతే చెప్పడం జరుగుతుంది. థ్యాంక్ యూ వన్ అండ్ ఆల్.